కొత్త సంవత్సరంలో మానసికంగా ఆరోగ్యంగా ఉండండి. ఈ విషయాలపై దృష్టి పెట్టండి. ఈ 2 ఏళ్లలో కరోనా మహమ్మారి మన మానసిక ఆరోగ్యాన్ని దెబ్బతీసింది. కొంతమంది ఉద్యోగాలు కోల్పోగా మరికొందరు తమ ప్రియమైన వారిని కోల్పోయారు. ప్రతిదీ డిజిటల్గా మారడంతో పిల్లలు, పెద్దల్లో నిరాశ, ఆందోళన పెరిగింది. ఇలాంటి పరిస్థితుల్లో కొత్త సంవత్సరానికి నూతనోత్తేజంతో స్వాగతం పలకాలి. జీవితంలో అలాంటి కొత్త శక్తిని తీసుకురావడానికి కొత్త సంవత్సర తీర్మానాలు గొప్ప మార్గం. మనమందరం కలిసి కొత్త సంవత్సరంలో మానసిక ఆరోగ్యానికి సంబంధించిన ఇటువంటి తీర్మానాలు చేద్దాం. అవి నెరవేరేలా ప్రయత్నం చేద్దాం. మానసిక ఒత్తిడికి దూరంగా ఉండండి. కొన్నిసార్లు మనం ఏదైనా పని చేయడానికి ముందు మనపై ఎక్కువ ఒత్తిడి తీసుకుంటాము. దీనివల్ల తప్పులు చేయడానికి మనకు మనమే అనుమతి ఇచ్చుకున్నట్లవుతుంది. టెన్షన్ లేకుండా చేసే పని ఉత్తమమని గుర్తుంచుకోండి. మీ చిన్న చిన్న పొరపాట్లను పట్టించుకోకుండా సానుకూల దృక్పథంతో ముందుకు సాగండి. తగినంత నిద్రపోవడం ముఖ్యం. నిద్రలేమి అనేక వ్యాధులకు దారితీస్తుంది. డిప్రెషన్తో బాధపడుతున్న వారిలో 65-90% మందికి నిద్ర సమస్యలు ఉన్నాయని పరిశోధనలో తేలింది. దీన్ని నివారించడానికి సమయానికి నిద్రపోవడం, కనీసం 7-8 గంటల నిద్ర అవసరం. శరీర డిమాండ్కు అనుగుణంగా మనం నిద్రపోనప్పుడు మన శరీరంతో పాటు మనసు కూడా కలత చెందుతుంది. మీతో మీరు కొంత సమయం గడపండి. కొత్త సంవత్సరంలో కొన్ని అలవాట్లను అలవర్చుకోండి. ఇది మీ మనస్సును ప్రశాంతంగా, సంతోషంగా ఉంచుతుంది. అది డాన్స్, పెయింటింగ్, రాయడం, చదవడం, యోగా ఏదైనా కావచ్చు. ఈ స్వీయ సంరక్షణ కార్యకలాపాలను మీ రోజువారీ జీవితంలో భాగంగా చేసుకోండి. అలాగే మీకు ఇబ్బంది కలిగించే ఏవైనా ఆలోచనలను డైరీలో రాయడం ప్రారంభించండి. రోజు 20-30 నిమిషాలు ప్రకృతితో గడపండి. మీతో మీరు గడిపే ప్రతి నిమిషం మిమ్మల్ని ఉత్సాహపరుస్తుంది, తర్వాత మిమ్మల్ని అద్భుతంగా గడిపేలా చేస్తుంది. డిజిటల్ గ్యాజెట్ల వాడకం తగ్గించండి. మంచి మానసిక ఆరోగ్యాన్ని కాపాడుకోవడానికి మీరు మీ స్క్రీన్ సమయాన్ని తగ్గించుకోవాలి. నిరంతరం గ్యాజెట్లను ఉపయోగించడం మీ మనస్సును చికాకు కలిగిస్తుంది. అలాగే ఈ అలవాటు మిమ్మల్ని ఇతరుల నుంచి దూరం చేస్తుంది. సోషల్ మీడియాను ఉపయోగించడం కూడా మీపై ప్రతికూల ప్రభావాన్ని చూపుతుంది. మొబైల్ లేదా కంప్యూటర్ స్క్రీన్పై మీ సమయాన్ని వృధా చేయకుండా ప్రయత్నించండి. బదులుగా మీరు మీ సమయాన్ని స్నేహితులు, కుటుంబ సభ్యులతో గడపండి. మానసిక ఆరోగ్యం గురించి తెలుసుకోండి. మీకు మానసిక ఆరోగ్యం గురించి మంచి అవగాహన ఉండవచ్చు, కానీ ఇప్పటికీ చాలా సమాచారం మీకు అందుబాటులో లేదు. ఇంటర్నెట్లో అందుబాటులో ఉన్న వనరులను ఉపయోగించండి. మీరు మీ మానసిక ఆరోగ్యంపై ఆన్లైన్ కోర్సులను కూడా తీసుకోవచ్చు. మీకు కావాలంటే మీరు థెరపీ సెషన్లు కూడా తీసుకోవచ్చు. మానసికంగా దృఢంగా ఉంటే ఏ పనైనా సులభంగా పూర్తి చేయగలుగుతాం. గమనిక: ఆరోగ్య నిపుణులు అధ్యయనాల ప్రకారం ఈ వివరాలను మీకు అందించాం. ఈ కథనం కేవలం మీ అవగాహన కోసమే. ఆరోగ్యానికి సంబంధించిన ఏ చిన్న సమస్య ఉన్నా వైద్యులను సంప్రదించడమే ఉత్తమ మార్గం. గమనించగలరు.